น้อมสักการะปู๋จา ยังแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ ตี้เป๋นสักการะปู๋จาของเตวดาและมนุษย์ตังหลาย สูงตี้สุดในชีวิตของข้าพเจ้า ขอถวายความเคารพนบนอบน้อม มายังครูบาอาจ๋ารย์ พระสังฆาธิการ ทรงสมณศักดิ์ บัณฑิตผู้มีความรู้ ทุกรูปทุกท่าน และขอเจริญพรกับป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ท่านผู้ฟัง ทุกท่านทุกคนตี้ติดต๋าม ฮับฟังธรรมะยามแลง ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม จังหวัดเจียงใหม่ 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน ในนามคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย โดยความเมตตาของท่านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.5 เมกะเฮิรตซ์ และขอบคุณในความเมตตาธรรม คลื่นสีขาว ท่านอาจ๋ารย์พระครูอภิวัฒน์ วัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาว ตี้ได้มีความเมตตาในก๋านเผยแผ่ ได้ก็ลิงก์สัญญาณไป อยู่หลายจังหวัดตวยกั๋น มาอยู่กับกั๋นในช่วงเมื่อแลงของวันสุดสัปดาห์ ก็คือวันนี้เป๋นวันศุกร์ตี้ 7 เดือนมกราคม พุทธศักราช 2565 เวลาใก้พลบค่ำ เวลาตี้นกนั้นเริ่มบินเข้าสู่รัง เวลาตี้ผู้คนตังหลายต้องจรกลับบ้านกลับจอง ขณะตี้ฟังนี้ในก๋านตี้ขับรถก็ต๋าม ก็ขอขับรถกลับบ้านก็ขอหื้อมีสติ ขอหื้อมีความใจ๋เย็น กำว่ามีสติ มันก็ก่อหื้อเกิดแห่งคุณค่า ทำหื้อเฮานั้นมีปัญญา และจะทำหื้อคนเฮานั้นมีกำว่าใจ๋เย็น กึ๊ดอยู่เสมอว่าผู้คนเฮาตังหลาย ทุกสิ่งทุกอย่างเฮาบ่ได้ดั่งใจ๋ตี้เฮากึ๊ด เพราะว่าเฮาก็บ่ดั่งใจ๋เหมือนดั่งคนอื่นเช่นเดียวกั๋น คนเฮานั้นมันเป๋นเรื่องธรรมดา ได้พ่องเสียพ่อง ดีพ่องบ่ดีพ่อง มันเป๋นธรรมดาของโลกมนุษย์ใบนี้ ถ้าเฮาจะเอาแต่ใจ๋ได้เหมือนดั่งใจ๋ ไปกั๋นเหมือนทุกสิ่งทุกอย่าง ก็ก่อหื้อเกิดแห่งความวุ่นวาย ถ้าเฮาได้ทุกสิ่งทุกอย่างแล้ว เฮาจะเอาสิ่งตี้เฮาปรารถนานั้นไปวางไว้ก๋องไว้ตรงตี้ไหนนั่นเอง โยมป้อโยมแม่มาแล้ว วันนี้ฮับปากกับโยมป้อโยมแม่ แต่ว่า ก่อนตี้เฮาจะเข้าสู่ในคติธรรมเนื้อหาสาระ เกี่ยวกับเรื่องความสุขทางด้านจิตใจ๋ ตุ๊เจ้าก็จะอู้เรื่องเล่าหื้อกับโยมป้อโยมแม่ได้ฮับฟังกั๋น โยมป้อโยมแม่ ในเรื่องนี้เนี่ย เป๋นสิ่งตี้คนเฮานั้น เปิ้นฮ้องว่า ถ้าคนเฮาบ่มีกำว่าสมปรารถนา และก็บ่มีกำว่าวาสนาตี้จะพร่ำพร้อม หมายถึงชีวิตของคนเฮานั้นมีปัญหาและอุปสรรคอยู่มากมายตี้มันเกิดขึ้น แต่สิ่งตี้คนเฮานั้น บางครั้งบางคราวกรรมเวรชะตาของคนเฮานั้น กรรมลิขิตอาจจะมาหื้อพบกั๋นเกิดขึ้น อย่างในเรื่องวันนี้จะอู้เกี่ยวกับครอบครัวของนางสาววาสนา ซึ่งเป๋นคนตี้มีฐานะปานก๋าง แล้วก็เป๋นลูกสาวคนเดียว ในปี้น้องสองคน และมีไอ้บ่าวจื้อว่ายุทธ นางสาววาสนานี้ ก็เป๋นคนตี้มีหน้าต๋าดี ผิวพรรณดีผ่องใส เป๋นคนงาม เป๋นดาวประจ๋ำหมู่บ้านแห่งนึ่ง โยมป้อโยมแม่ และก็เป๋นสิ่งตี้จะหันได้ว่า ชีวิต วิถีชีวิตของคนเฮานั้นมันก็มีก๋านเปลี่ยนแปลงไป จากเป๋นละอ่อน ก็เป๋นวัยตี้มีกำว่าเปลี่ยนแปลง กำว่าเป๋นวัยรุ่น วัยหนุ่มสาว สมัยเมื่อก่อนนั้น ในก๋านตี้ไปเอี่ยวหาสาว มันก็ต้องไปเอี่ยวต๋ามบ้านต๋ามจอง ต๋ามกรม อู้จ๋ากั๋นพ่อง บางครั้งบางคราว ป้อตังป้อแม่ของตางฝ่ายสาว ตี้บ่ชอบ ก็จะมีเสียงกำว่า อึมฮึม บางครั้งบางเสียงคราวก็เสียงเป๋นไอโขกๆ คากๆ ไปต่างๆ นานา วันนี้ก็มีกำว่านายชัย ซึ่งเป๋นบ่าว อยู่ต่างบ้าน ก็ได้มาแอ่วสาว จื้อว่าวาสนา นายชัยนี้เป๋นคนตี้มีฐานะยากจ๋น และเป๋นคนตี้ก๋ำพร้าแม่ตั้งแต่น้อย และป้อนั้นเป๋นคนตี้มีความฐานะในก๋านตี้ทำไร่ทำนา ปลูกข้าว นายชัยนี้ก็เป๋นคนตี้มีความขยันขันแข็ง เป๋นคนตี้มีความรับผิดชอบ ก็ได้มาอู้มาจ๋า และก็หันว่าคนเฮานั้นมีก๋านว่าถูกชะต๋ากั๋น นายชัยนั้นก็ได้มาอู้สาว น้องวาสนา กิ๋นข้าวแลงกับหยัง โอ้ วาสนาก็บอกว่า น้องก็กิ๋นข้าวกับแก๋งแคเนาะ เฮาอู้จ๋าต๋ามภาษาบ่าวสาวในสมัยแต่ก่อน วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย และก็มีบ่าวแหมคนนึ่งจื้อว่าสมนึก บังเอิญป้อนั้นเป๋นคนตี้มีฐานะ มีเงินทองอยู่ และก็เป๋นลูกคนคนเดียว ทีนี้มันก็มีความเปลี่ยนแปลงเกิดขึ้นไป แต่ไอ้บ่าวของนางสาววาสนาจื้อว่ายุทธนี้มีความ เปิ้นฮ้องว่า อยากจะได้ยุทธนี้มาเป๋นน้องเขย เปิ้นฮ้องว่ามาเป๋นน้องเขยเนาะ เป๋นน้องเขย ก็ด้วยเป๋นสิ่งตี้จะหันได้ว่าคนทั้งสองคนนี้ ทางป้อแม่ของฝ่ายสาวนั้นบ่มีความชื่นชอบ มีความเกลียดชังกับนายชัยอยู่มาก ได้อู้ได้จ๋าเหยียดหยามไปต่างๆ นานา แต่บังเอิญชัยนี้มีความชนะใจ๋ในตางไอ้บ่าวของนางสาววาสนา เมื่อนางสาววาสนาก็มีความรักพอใจ๋กับนายชัยเกิดขึ้น ทีนี้นายยุทธนั้นก็ได้มีก๋านส่งเสริมบอกว่า หื้อสูเขาเจ้านี่หนีปกผ้าปกครัวกั๋นไปอยู่ตางอื่น แล้วก้อยมาขมายังป้อแม่นั้นภายหลัง นายชัยก็ได้แอบลักพานางสาววาสนาไปโดยก๋านผิดรีตจารีตประเพณี โดยอย่างอัตโนมัติ พอเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ป้อแม่กั๋นนั้นได้รับทราบข่าวว่า ลูกสาวของตนเองไปอยู่กับบ้านของป้อจาย ทีนี้ศรัทธาญาติโยมตังหลาย เมื่อนางสาววาสนานี้ก็ได้ตั้งครรภ์พอสมควรใก้จะเกิด มันก็เกิดแห่งกำว่าอุทกภัยน้ำท่วมเกิดขึ้น จากนาข้าวกลับก๋ายเป๋นหนองน้ำ ข้าวก็บ่ได้กิ๋น ข้าวก็บ่ได้เกี่ยว บ่ได้เก็บกิ๋น เงินทองก็บ่มี ในเมื่อเหตุก๋ารณ์มันผ่านไปพอสมควร ยุทธซึ่งเป๋นไอ้บ่าวก็มีความเป๋นห่วงน้องสาว ก็เลยอู้จ๋าเจรจากับป้อแม่ว่า ต๋อนนี้เนี่ย น้องสาวได้คลอด ได้เกิดลูกมาแล้ว ต๋อนนี้ป้อแม่นั้นมีหลานแล้วนึ่งคน ป้อแม่นั้นก็ต๋อนแรกก็บ่มีความอ่อนอก บ่มีความอ่อน ก็เลยหันว่าเหตุก๋ารณ์มันผ่านไปนานละ ป้อนึกว่าสงสารน้อง ขอน้องกลับมาบ้านได้ก่อ แต่ป้อนั้นก็ยังมีความรักชอบในกำว่าป้อจายว่าสมนึก โดยความว่าสมนึกนั้นก็เป๋นเอ่ยสัจจะวาจ๋าขึ้นไปว่า จาตินี้ถ้าบ่ได้แต่งงานกับน้องวาสนา จะบ่ฮักใผคนใดๆ ทั้งสิ้น ป้อแม่ตางฝ่ายสาวนั้นก็มีนึกสงสารอย่างนายสมนึก อยากจะได้สมนึกเป๋นลูกเขยนั่นเอง แล้วก็ได้วางแผนว่า ต๋อนนี้เฮาเอาลูกสาวของเฮานั้นกลับคืนมา ป้อแม่นั้นก็ได้อ่อนอกอ่อนใจ๋ในความเป๋นลูก กึ๊ดเถิงหาลูกเช่นเดียวกั๋น แหมได้ยินกำว่าหลาน ก็เลยเกิดแห่งความดีอกดีใจ๋และอ่อนอกอ่อนใจ๋เกิดขึ้น ฉะนั้นยุทธก็ไปหาน้อง ไปชักชวนมา เรื่องตี้มันผ่านไปแล้วมันก็ผ่านไป ยุทธก็มีความดีใจ๋เกิดขึ้น ก็ได้เอารถยนต์ของตั๋วเองนั้นไปบ้านเจ้าชัย เจ้าชัยนั้นได้รับทราบข่าวว่าป้อแม่น้องวาสนานั้น ทำหื้อมีอ่อนอกอ่อนใจ๋ มีความยินดีตี้จะขอขมาเกิดขึ้น ป้อของเจ้าชัยก็บอกว่า ไปเต๊อะลูก อยู่นี่ก็บ่มีอะหยังกิ๋น ตุ๊กข์ยาก ไหนจะเมียไหนจะลูก ไปเต๊อะ ไปอยู่บ้านเปิ้น จะไปนิ่งดูดายเน่อ หื้อหมั่นขยันทำมาหากิ๋น ครับป้อ ตางวาสนาก็ต๋าม ก็ได้หอบยังตั๋วเองกับนายชัยนั้นกลับบ้านกลับจ่อง โดยตี้ยังบ่ได้เกิดเตื้อ ยังมีครรภ์แก่ๆ อยู่ พอปิ๊กมาเถิงบ้าน ศรัทธาญาติโยมตังหลาย นายชัยนั้นก็บอกว่า หวัดดีครับป้อ หวัดดีครับแม่ ป้อแม่ของวาสนาก็มาฮับไหว้ แล้วยุทธนั้นก็ได้ความหันใจ๋กับนายชัย แล้วนายชัยก็บอกว่า มากั๋นเหน็ดๆ เหนื่อยๆ ข้าวป๋าอาหารก็ยังบ่ได้กิ๋น ซ้ำแม่เมียของนายชัย หรือว่าฝ่ายแม่ของฝ่ายหญิงบอกว่า ของกิ๋นอะหยังนี่มีก่า กูจะหื้อลูกกูกิ๋นคนเดียว คิงเป๋นใผ เฮ้อ เออ ไอ้สะทุนบ่ฮู้ บ่มีตี้นอนปลายเท้าต่างๆ เอาลูกกูไป ผ่อละ ลูกก็ปอผอมปอเหลือง ปอบ่มีมี่มีมันหยังสักอย่าง โอ้ นายชัยนั้นก็ได้มีความชอกช้ำในจิตใจ๋ แต่ก็มีเจียมตั๋วเกิดขึ้น เพราะด้วยความฮักของตั๋วเองกับวาสนา ซึ่งวาสนานั้นก็มีท้องแก่ แล้ววาสนาก็บอกว่า ไอ้ชัย เอาผ้าเอาครัวไปไว้ห้องตางเหนือ แล้วเฮาจะได้นอนอยู่ตวยกั๋น แม่นาง แม่ของสาวฝ่ายแม่ญิงก็ว่า ส่วนตั๋วของลูกสาวข้าจะหื้อนอนบนเฮือนเนี่ย แต่ตั๋วคิงเนี่ยไปนอนเฝ้าควายปู๊น ป้อคิงแป๋งหื้อนอนตี้เฝ้าควายปู๊น วาสนานั้นก็มีความช้ำใจ๋ว่า ทำไมป้อแม่ต้องทำอย่างนี้ นายชัยก็บอกว่า เป๋นหยังน้อง อ้ายไปนอนตี้คอกควายก็ได้ นายยุทธก็บอกว่า โอ้ นอนบนเฮือนเนี่ยก่า ได้อู้จ๋ากับชัย ชัยก็บอกว่า เป๋นหยังหยุด ผมเจียมตั๋ว หื้อหยุดผมเจียมตั๋ว ว่าผมเป๋นคนตุ๊กข์คนยาก บ่มีศักดิ์มีศรีอะหยังตี้จะต้องไปนอนกับวาสนาอยู่บนเฮือน แล้ววาสนานั้นก็ลงมาบอกว่า ถ้าไอ้ชัยอยู่นอนคอกควาย เจ้าก็จะไปนอนตวย ชัยก็บอกว่า เฮาท้องแก่ท้องมาน แม่ค่ำแม่คืน มันลงขั้นได มันจะเกิดเหตุก๋ารณ์บ่ดี ปัว ลูกในต๊อง เกิดอุบัติเหตุ เกิดแท้งอะหยังเกิดขึ้นได้ เป๋นหยัง อ้ายอยู่ตี้นี่ อ้ายฮักอยู่เสมอ รอหื้อลูกของเฮานั้นเกิดก่อน แล้วค่อยมานอนตวยกั๋น โยมป้อโยมแม่ ในสภาพแห่งกำว่าอากาศหนาวเย็นจับใจ๋ สองสามีภรรยามีความแยกในก๋านนอนกั๋นอยู่ แต่ชัยนี้ก็เป๋นคนตี้มีความตื่นเจ๊า ได้ทำมาหากิ๋นเพื่อตี้บ่หื้อเจ้าของบ้านว่าเป๋นคนขี้เกียจขี้คร้านสันหลังยาว ก็ได้ออกจากบ้านจากจองไปในไฮ่ในนาเจ๊าจี้ และเมื่อเจ๊า ตางวาสนานั้นก็ได้ทำอาหารก๋านกิ๋น หุงข้าวทำอาหารก๋านกิ๋น ก็ได้ฮ้อง "อ้ายชัย อ้ายชัย" นายยุทธก็บอกว่า ชัยไปอยู่ ชัยไปในนาไปผ่อข้าวผ่อนาปู๊นแล้ว ศรัทธาญาติโยม เป๋นสิ่งตี้คนเฮานั้นหันได้ว่า ความดูถูกและเหยียดหยามไปต่างๆ นานาเกิดขึ้น แม่ของวาสนาหรือว่าแม่เมียก็ด่า ไปเป๋นห่วงเป๋นหามาหยัง มันตึงเซาะหากิ๋นได้ มันใค่อยากตึงเซาะมากิ๋นคนเดียว ว่าไปต่างๆ นานาเกิดขึ้น ชัยนั้นก็มีความยอมเกิดขึ้น โดยความอดทน ด้วยความรักในตั๋วของวาสนา วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย เมื่อเหตุก๋ารณ์กำว่าเจ็บต๊อง คนใก้จะคลอด ยุทธก็ได้ไปฮ้องหมอตำแยเกิดขึ้นมา แล้ววาสนาหั้นก็ได้ฮ้องแต่ชัยผู้เป๋นสามี "อ้ายชัย เจ็บขนาด" โอ้ ก็ได้ยินเสียงเมียของเก่านั้นมีความทรมานเกิดขึ้น และก็เป๋นสิ่งตี้หันได้ว่าชัยอยากจะขึ้นไปบนบ้านดูเหมือนกั๋น แต่มีความเจียมตั๋วบ่ขอขึ้นบ้าน แล้วยุทธก็ได้บอกว่า ขึ้นมาล่ะ ขึ้นมา ชัยขึ้นมา นี่เมียเพื่อเป๋นก๋ำลังใจ๋ ชัยก็กล้าๆ ก็กั๋วขึ้นไป แล้วก็ไปหื้อก๋ำลังใจ๋กับภรรยาของตนเอง โอ้ ได้เบ่งเจ็บขนาด โดยก๋านตี้เปิ้นฮ้องว่า คนตี้ทำคลอดทำครรภ์หมอตำแย ก็ได้ทำคลอด แล้ววาสนานั้นก็ได้เบ่ง เบ่งแล้วก็ได้ยินเสียงละอ่อนฮ้องไห้ออกอะแว่อะแว่เกิดขึ้น แต่วาสนานั้นก็ได้สลบไป แล้วหมอตำแยหันได้ว่าแม่ของละอ่อนนั้นได้สลบ แล้วก็ไปตามตี้ชีพจร โอ้ ไปว่าต๋าย ละอ่อนตี้เกิดมานั้นเป๋นผู้จาย ลูกนั้นรอด แม่บ่รอด แล้วทีนี้เป๋นสิ่งตี้จะหันได้ว่า ชัยก็มีความเศร้าโศกเสียใจ๋มาก ก็เลยบ่สามารถตี้จะอยู่ได้ โดยก๋านตี้ตางป้อแม่ของภรรยาของตั๋วเองบ่มีความชื่นชอบ ก็บอกว่า ลูกของลูกกูเอาไว้นี่ มึงทำหื้อลูกกูต๋าย มึงเอาลูกไว้ตี้นี่ ชายนั้นก็บอกว่า อ้ายยุทธ ขอฝากลูกบ่าวไว้กับอ้ายยุทธกำเน่อ แล้วชายนั้นก็กลับไปบ้าน บังเอิญป้อของตั๋วเองนั้นก็เฒ่าแก่ชราเกิดขึ้น และก็มีแห่งกำว่าบ่สบาย โอ้ ชายปิ๊กมาแล้วกา เออ ปิ๊กมาก็ดีแล้ว ชายก็บ่กล้าอู้เรื่องความจริงในชีวิตของตั๋วเองหื้อป้อฟัง ว่าต๋อนนี้ป้อมีหลานแล้วเน่อ หา ได้หลานแล้ว เออ ถ้าป้อแข็งแรง จะปาป้อไป โอ้ ชายเอ้ย ต๋อนนี้ตี้นากำนันนั้นมันก็จะยึดตี้นาเฮาไปแล้ว หื้อลูก มันเติมเลขศูนย์ เลยเป๋นหนี้ เป๋นหนี้ มันจะมายึดตี้นาตี้ไฮ่ ศรัทธาญาติโยมตังหลาย ความชอกช้ำเกิดขึ้นแล้วครั้งแล้วครั้งเล่ากับชาย ตกวันต่อมาป้อนั้นก็ได้จากไป ก่อนตี้ป้อจะจากไปบอกหื้อชายว่า หื้อมีอายุมั่นยืนยาวเน่อ ขยันขันแข็ง อยู่บ้านป้อผัวแม่เมียก็หื้อมีความขยันขันแข็ง ชายนั้นเมื่อป้อลับต๋าไปแล้วก็ได้มีความเอ่ยว่า ใผก็ต๋ามตี้มาโกงตี้ป้อของกู ก็ขอหื้อฮับทราบว่าตี้ดินนี้เป๋นตี้ดินของป้อของกู ชายนั้นก็ได้ขุดหลุมฝังศพป้อของตั๋วเองในพื้นที่นาของตั๋วเองนั้น วันเวลาศรัทธาญาติโยมตังหลาย กำนันมาผ่อว่าบ้านของชายนั้นบ่มีใผ โดยความเข้าใจ๋ว่าชายนั้นจะพาป้อไปอยู่บ้านเมียของตั๋วเอง ก็เลยก๋านเกิดยึดตี้นาไป วันเวลาผ่านไปศรัทธาญาติโยมตังหลาย ลูกของชายตี้ยุทธเลี้ยงนั้นจื้อกำว่าแดง ตลอดจ๋นเถิงวันเวลาตี้ผ่านไป ชายนั้นใจ๊ชีวิตแห่งความว่า อยู่แบบบ่หื้อใผฮู้จักในเรื่องชีวิต และมีก๋านเสพสุราติดเหล้า ไปเถิง 28 ปี๋ ศรัทธาญาติโยมตังหลาย ซึ่งลูกของตั๋วเอง ลูกบ่าวนั้น ก็เฮียนจบปริญญาตรี โดยก๋านตี้ว่ายุทธนั้น ก็ได้เลี้ยงลูกของชายเป๋นอย่างดี ตกมาวันนึ่งได้เปิดโทรทัศน์ ก็ได้ไปหันปะในรายก๋านนึ่ง กำว่าลูกของตั๋วเองนั้นตวยหาป้อ ก็ได้อู้เกี่ยวกับประวัติมาว่าป้อบ่เกยหันหน้าป้อมาตั้งแต่เล็กแต่น้อย แม่ก็ด่วนจะกลับไปก็บ่เกยหันหน้า ต๋อนนี้ป้อของแดงนั้นอยู่ตี้ไหน ถ้าฮับทราบขอหื้อติดต่อมา ในตี้อยู่ตี้บ้านหลังนี้ ชายหันรายก๋านเช่นนั้น ศรัทธาญาติโยม นายแดงนั้นก็บอกว่า เพื่อตี้มีอายุ 21 ปี๋ เพื่อตี้จะอุปสมบท ทดแทนคุณ พระคุณของมารดาบิดาของป้อแม่ ชายนั้นก็มีความปลาบปลื้มปีติยินดีหันแล้ว ก็เลยก๋านตี้คนตี้เป๋นคนเสพสุรา ผมเผ้ารุงรัง บ่สนใจ๋ตั๋วเอง บ่ เฮาอู้ไปแง่อย่างกับคนผีบ้า ก็เลยชำระร่างก๋ายของตั๋วเองหื้อสะอาดสะอ้าน แล้วก็ได้ไปบ้านของถิ่นตี้เก่า คือบ้านวาสนาของบ้านนายยุทธ แล้วก็ได้มาเคาะประตู๋ ศรัทธาญาติโยมตังหลาย แดงนั้นออกมา แดงก็ได้ถามว่า ลุงเป๋นใผ บอกว่า จื้อชัย อยู่ตี้ไหนอย่างใด ต๋อนแรกนั้นนายแดงก็บ่ฮู้ ก็เลยไปฮ้อง โดยก๋านตี้ว่าแดงฮ้องยุทธนั้นเป๋นป้อ ก็ไปฮ้องป้อยุทธมา ต่างๆ บางครั้งบางคราวเป๋นตางด้านกามารมณ์ โดยก๋านตี้เฮานั้นมีความขาดความเข้าใจ๋เกิดขึ้น วันนี้ก็จะได้มาอู้เถิงกำว่าหน้าตี้ของเฮานั้นแหมประก๋านนึ่ง ก่อนตี้เฮาจะเข้าไปสู่นั้น กำว่าถ้าเฮาเป๋นทาสของอารมณ์ เฮาก็จะมีแต่ความฮู้สึกบ่ม่วนบ่งัน ก็มีความทุกข์อยู่เสมอไป เฮาอยากบ่หื้อเฮาเป๋นทาสแห่งอารมณ์ เฮาอยากปรารถนาแห่งความว่าผาสุก ก็หื้อเฮานั้นหมั่นทำสมาธิ เดินทางในทางที่ถูกต้อง และจะก่อหื้อเกิดแห่งความผาสุก หรือเรียกว่ากายวิเวก ก็คือผู้คนเฮาตังหลาย เฮาบ่ต้อง เฮาผู้คนแม้กระทั่งตุ๊เจ้า บ่อยากจะหื้อเรื่องอารมณ์ต่างๆ ตี้เป๋นอารมณ์เรื่องร้ายๆ ปัญหาและอุปสรรคต่างๆ เข้ามารบกวนในจิตใจ๋ของเฮานั้น เข้ามารบกวนทางด้านจิตใจ๋ของเฮา และบ่หื้อมารบกวนทางด้านก๋าย ถ้าว่ารบกวนทางด้านก๋าย ก็คือโรคภัยไข้เจ็บต่างๆ ถ้าเฮาบ่อยากหื้อบ่มีโรคภัยไข้เจ็บ ก็หื้อเฮานั้นหมั่นยืดเส้นยืดสาย ออกก๋ำลัง จะไปอยู่นิ่ง ทำอะหยังสิ่งตี้เป๋นอดิเรก และสมองของเฮาก็จะบ่เป๋นอัลไซเมอร์ แต่ถ้าว่าเฮานั้น ถ้าหื้อจิตใจ๋วิเวก ก็คือหื้อเฮาหมั่นทำสมาธินั่นเอง วันนี้ก็มาอู้หน้าตี้ตี้สอง นี่ก็คือหน้าตี้เป๋นของตนเอง คือทำหน้าตี้ทางความสุขใจ๋ แต่วันนี้อู้เถิงทำหน้าตี้ทางด้านความสุขก๋าย วันนี้อู้เถิงความทางสุขทางด้านจิตใจ๋ ความสุขทางด้านจิตใจ๋นี่เฮาจะทำอย่างใดหื้อคำว่าจิตสงบและเยือกเย็น อันเป๋นสุขพิเศษยิ่งไปกว่าสุขทางด้านก๋าย โยมป้อโยมแม่ ก็สิ่งตี้คนเฮาโยมป้อโยมแม่ฮับฟังอยู่ ณ ขณะนี้ ก็คือเป๋นก๋านทำสมาธิอย่างนึ่ง และเฮาได้ฟังเนื้อหาสาระคติธรรมพระสงฆ์องค์ข้าเจ้า แต่ละรูปแต่ละต๋นแต่ละองค์ แต่ละวัดแต่ละวา แต่ผู้คนเฮานั้นส่วนมาก เมื่อได้ยินกำว่าธรรม ธรรมะ ก็เกิดแห่งความบ่ค่อยสนใจ๋ โยมป้อโยมแม่ เฮาก็ลองมาอุปมาได้ว่า คนตี้มีความสนใจ๋ คนตี้มีความสนใจ๋รักษาศีลเจริญสมาธิภาวนา เหมือนอย่างโยมป้อโยมแม่ตี้ฮับฟังอยู่เนี่ย มันมีน้อยคน แต่คนตี้ได้ยินธรรม ขอร้องขอจะไปเจื้อตุ๊เจ้านักเต๊อะ อย่างนี้เป๋นต้น แต่เหตุก๋ารณ์เหล่านี้ถ้ามันบ่เกิดขึ้นกับใผ ใผก็บ่ฮู้ ใผกิ๋นข้าวคนนั้นก็อิ่ม ใผบ่กิ๋นคนนั้นก็หิว ใผบ่อาบน้ำ มันก็มีกำว่าเหม็นกลิ่นตั๋ว ถ้าเฮาอาบน้ำ ผู้คนตังหลายก็หันว่าเฮาเนื้อตั๋วสะอาดสะอ้าน มีกลิ่น บ่มีกลิ่นตั๋ว คนเฮาก็จะเข้าใก้หา และเฮาลองมาสังเกตหนังช่วงในสวดมนต์ข้ามปี๋ คนตี้มีตั้งจิตใจ๋แท้แห่งก๋านมาจะสวดมนต์ข้ามปี๋เนี่ย ตี้โยมป้อโยมแม่ลองสังเกตดู มันมีน้อย มันบ่จะมีนัก ก๋านเกิดความมาเป๋นมนุษย์ได้นี้ก็เพราะเนี่ย ตี้พุทธองค์บอกว่าเปรียบเหมือนดั่งเขาโค มันมีน้อย คนตี้ไปต๋ามกิเลสธาตุแห่งอารมณ์นั้นมันมีมาก นี่แหละโยมป้อโยมแม่ เฮาก็มาดูแห่งกำว่าเฮาจะทำอย่างใดหื้อจิตใจ๋ของเฮานั้นสงบ ในก๋านทำหน้าตี้ของผู้คนเฮานั้นก็มีกำว่าสมาธิ และหรือไปในสิ่งแวดล้อมตี้มีความสงบ หื้อจิตใจ๋ของเฮานั้นสงบ และจิตใจ๋ของเฮานี้ ถ้าเฮาไปอยู่ในสิ่งตี้บ่มีกำว่า เปิ้นฮ้องว่า ล่อ หรือว่าสิ่งตี้เร้าภายนอก ก็คือ จะเป๋นรูปเสียงกลิ่นรสต่างๆ ตี้มันมีสิ่งเร้าภายนอกมากมาย ตี้มันยั่วกิเลสหื้อเฮานั้นฟุ้งกระจายเกิดขึ้น อย่างเช่นเฮาไปตลาด เฮาก็จะได้ยินเสียงจอจัดจอแจกั๋นไปต่างๆ นานา บางครั้งบางคราวภาษาตลาดก็อู้จ๋านินทากั๋นกะเรไปต่างๆ นานาเกิดขึ้น ตลอดจึงเถิงสมาคมนักข่าวในแต่ละหมู่บ้าน มีไทยรัฐ ไทยนิวส์ ศรัทธาญาติโยมตังหลาย ถ้าว่าเฮาบ่สนใจ๋ เฮาไปฟังเรื่องนั้นเรื่องนี้ แล้วเฮาเอาเก็บมาเป๋นกำกึ๊ดของตั๋วเอง นั้นก็เรียกว่าทำหื้อจิตใจ๋เฮาบ่มีความสงบ จิตใจ๋เฮาก็ถูกรบกวนเกิดขึ้น แต่ถ้าว่าเฮามีจิตใจ๋ปลีกวิเวก ก็คือมีจิตใจ๋ตี้เฮาบ่มีสิ่งตี้มันเร้า หรือถ้าอู้ตางภาษาตางพระก็เรียกว่าสังขารตั๋วปรุงแต่ง ถ้าเฮาอยู่ตี้ธรรมชาติตี้บ่มีสิ่งเร้าอะหยังมาก ทำมาหากิ๋น อยู่ครอบครัวด้วยมีความอบอุ่น อย่างเช่นก๋างทุ่งก๋างนา ก๋างป่าก๋างดอยอย่างนี้เป๋นต้น ถ้ามันบ่มีสิ่งเร้าจนชั่วกิเลสฟุ้งกระจายเกิดขึ้น ความสุขจิตใจ๋ของคนเฮานั้นมันก็จะเกิดขึ้น แต่ถ้าว่าเฮาอยู่กับบ้านกับจองจะทำหื้อจิตใจ๋ของเฮานั้นมีความเยือกเย็น เฮาก็สามารถตี้จะทำได้ ก็คือเฮาหื้อเฮามีจิตเป๋นสมาธิและมีสติปัญญา เฮาบ่หวาดหวั่นต่อเสียง หูเฮาบ่ต้องไปเก็บในเรื่องสิ่งตี้บ่ควรอันบ่เป๋นเรื่อง มาเป๋นกำกึ๊ด เฮาบ่เก็บภาพตี้มันบ่สวยบ่งามมาเป๋นกำกึ๊ด เฮากิ๋นอาหาร ถ้ามันบ่ถูกปากถูกคอ ก็หื้อเฮาถือว่าเฮากิ๋นเพื่อหื้อเฮามีชีวิตอยู่ ถ้าเฮาไปจั่ว มีเขาบอกว่า เออ เขาอยากกิ๋น คนนั้นอยากกิ๋นลำ ก๋วยเตี๋ยวนี่ลำ คนนั้นอยากกิ๋นนี่ลำ แล้วเฮามาตำหนิครอบครัวของเฮาเสียเอง อยากกิ๋นอะหยังเนี่ย เก็ม เก็มง่าว อย่างนี้เป๋นต้น ก็ทำหื้อกำอู้กำจ๋าของเฮามันไปกระทบกับจิตใจ๋ของคนอื่นตี้มีความตั้งใจ๋ แต่ถ้าว่าเฮามีความนิ่งเฉย เฮาว่า โอ้ เหมาะกะ เหมาะลำ อ้าว ป้ออยากกิ๋นน้อยล่ะ เออ อี่ป้ออิ่มแล้วเฮ้ย เนี่ยแหละโยมป้อโยมแม่ บางครั้งบางคราวก็เป๋นสิ่งตี้คนเฮานั้นเฮาก็สร้างเกิดขึ้นได้ มันอยู่ตี้ว่าเฮาจะสนหรือบ่สนเต้าอั้น ถ้าเฮาทำไหว้พระสวดมนต์ ทำสมาธิภาวนา จิตใจ๋ของเฮานั้นก็จะเกิดแห่งความสุข ความสงบ สุขเยือกเย็นเกิดขึ้น เหมือนดังตี้เฮา กำว่าทำสมาธิเนี่ย มันเป๋นเรื่องของอะหยัง เป๋นเรื่องแห่งก๋านพักผ่อน โยมป้อโยมแม่ ร่างก๋ายของคนเฮานั้น เมื่อเถิงเวลา เฮาก็พักผ่อนร่างก๋าย ถ้าเฮาบ่พักผ่อน เฮาทำงานตลอด 24 ชั่วโมง บ่หลับบ่นอน บ่หลับต๋าอย่างใดๆ ทั้งสิ้น ร่างก๋ายของคนเฮานั้นมันก็เมื่อยล้า เฮาก็จะต้องนอนพักผ่อน จิตใจ๋ของคนเฮาก็เช่นเดียวกั๋น อยากจะพักผ่อนเหมือนกั๋น ก๋านพักผ่อนจิตใจ๋นั้นก็คือก๋านตี้เฮาทำสมาธิภาวนา หื้อกับต๋นตั๋วของเฮาเอง และเฮาก็จะบ่มีแห่งกำว่าความเครียด เมื่อจิตใจ๋ของเฮานั้นพักผ่อน ถ้าอู้ต๋ามภาษากลางๆ ก็เรียกว่าก๋านชำระจิต ตี้เฮาว่าเอาน้ำธรรมกำสอน มาชำระจิตใจ๋ของเฮาหื้อสดใส ถ้าเฮาอู้ไปแหมประก๋านนึ่ง ก็คือก๋านตี้เฮาไหว้พระสวดมนต์ ทำไมต้องไหว้พระสวดมนต์ก่อนทำสมาธิเล่า ก็เพราะว่าเฮานั้นจะรวบรวม ดึงจิตดึงใจ๋ของเฮานั้นหื้อเกิดแห่งกำว่า หื้อจิตและความนึกคิดต่างๆ หื้อมีความอ่อนโยน มีความนอบน้อม และจิตใจ๋ของเฮานั้นมันก็จะเป๋นสมาธินั่นเอง และก็เป๋นก๋านสร้างบุญกุศลตี้จะติดจิตใจ๋ของเฮาทุกภพทุกชาติ ตลอดไป และจะทำหื้อเฮานั้นบ่หลงต๋ายนั่นเอง เอาละ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นก่ำลังสังเกตและหันได้ว่า นี้ก็คือความสุข สุข ผาสุกตี้คนเฮานั้นปรารถนา เฮาเป๋นผู้กระทำได้ด้วยตั๋วของเฮาเอง เฮาบ่ต้องไปรอในสิ่งอื่น เอาละ โยมป้อโยมแม่ ต๋อนนี้เวลาผ่านไป มันบ่ไหลกลับคืนมา ผ่านแล้วผ่านไปแหมบ่กี่นาที ต๋อนนี้พระอาทิตย์ก็คงจะลับขอบฟ้าไปแล้ว กำเดียวแหมสักกำก็มืด เฮาก็พักผ่อน วันพูกเมื่อเจ๊า ถ้าเฮามีลมหายใจ๋ ถือว่าเฮามีความโชคดีในชีวิต ถ้าเฮาบ่มีลมหายใจ๋ เฮาหลับไป ก็ถือว่าเป๋นโชคดีเหมือนกั๋น ตี้เฮาบ่ได้ทรมาน อย่างนี้เป๋นต้น ถ้าเฮาเข้าใจ๋ในชีวิตแล้ว ก็จะเป๋นสิ่งตี้คนเฮานั้น เฮาบ่ต้องไปวิตกกังวลใดๆ ทั้งสิ้น เนาะ โยมป้อโยมแม่ เอาละ โทรเข้ามาได้เด้อ 063-163-9950 อนุโมทนาตวยเด้อ แม่วิจิตรา ตี้ได้ร่วมทำบุญซื้อตี้ดิน แหม 500 บุญกุศลเนาะ อู้เถิงตี้ดิน ต๋อนนี้วันพูกวันเนือนี่ตุ๊เจ้าจะได้หื้อเปิ้น 400,000 ค้างแหม 300,000 นะ โยมป้อโยมแม่ เอาไปป๋ายปี๋เนาะ ก็คงก้อยเป๋นก้อยไป 063-163-9950 โทรเข้ามาได้เด้อ 063-163-9950 ตี้อนุโมทนาแม่จันเพ็ญ คำโพธา ไหว้สา อนุโมทนาเด้อ แม่อ๋อย อรพินเนาะ ตี้ติดต๋ามรับฟังอยู่ตางเฟซบุ๊กเนาะ ขออนุโมทนาบุญ อ่ะ ช่วงนี้ก็เป๋นช่วงหน้าไมค์ โทรเข้ามาได้เด้อ ตี้เบอร์โทร 063-163-9950 063-163-9950 โทรเข้ามาได้เนาะ เจริญพรแม่บัวบุญ เตวดาก็มีครอบครัวบ่ดะ พญาอินทร์ก็ต๋าย เตวดาก็ต๋าย แล้วเฮาจะไปเหลือหยังเนาะ แม่ก็ใก้หัว แล้วทีเตวดาก็มีผัว เตวบุตรก็มีเมีย ทีตุ๊เจ้ามีเมีย เดือดร้อนกั๋นทั่วเมืองบ่ดะ เตื้อเดียวบ่ดะจ้ะ เออ ก็ว่านะ แม่ก็ว่า แม่ก็ใก้หัว ตะกี้พระครูอภิวัฒน์เปิ้นอันบรรยายธรรม แม่ใก้หัวเนาะ จ้ะ เออ มีก๋านต๋ายก็ว่าอี้เนาะ ฟัง เตวดานี่ออก เหื่อออกตี้แฮ่บ่ได้ก็ต๋ายแล้วลูก เออ ก็ว่านะ แม่ก็ใก้หัวนะ ฟัง เปิ้นฮ้องว่าหมดบุญเนาะ จ้ะ มาโทรหาตุ๊เจ้าบ้านเฮาดีกว่าเนาะ ไปว่าตุ๊เจ้าเฮาหมดนะแม่ จ้ะ เออ แถมจากคนเฒ่าแต่ก่อนลูกเฒ่ากั๋นเนี่ย ตุ๊เจ้าเป๋นลูกเป๋นเต้าเนี่ยกะ คนเฒ่าสมัยแม่เป๋นละอ่อนนะ อันนั้นลูกกู อันนั้นลูกกู จ้ะ เออ พูด เออ หื้อกำลังใจ๋เน่อ แม่ฟังกี่ข้าวแลงแล้วล่ะนะเนี่ย อ๋อ ดีละ ฟังนิยายเป๋นไงพ่องวันนี้อะ เออ นี่ดีเฮ้ย อากาศวันนี้หยังมาฮ้อน บ่ใค่หนาวจ้ะ โอ้โห ถาม ตุ๊เล่ากับแม่ก็อ้อยเนาะ นึกเถิงตี้เปิ้นเซาะหาป้อหาแม่แต่ก่อนตี้ออกทีวีอะจ้ะ เจ้า มีแต๊นั่นเนี่ย เจ้า เจ้า หื้อกำลังใจ๋เน่อเจ้า เจ้า สาธุเจ้า เจ้า อ้าว โทรเข้ามาได้ 063-163-9950 063-163-9950 063-163-9950 ใผฮับฟังพ่องฮะ คลื่นสีขาว ตางฝาง ฮอดดอยเต่า แม่แจ่ม ดอยหล่อ จอมตอง เวียงป่าเป้า ปางแม่อายเนาะ ตี้หลายตาง ฮับฟังก็โทรเข้ามาได้เด้อ เบอร์โทร 063 163 9950 หื้อก่ำลังอาบน้ำกั๋นก้าเนาะ กั๋วหนาว ถ้าเจ้าฟังพยากรณ์อากาศ ก็เปิ้นก็ว่าบ่าเดี่ยวนี้หนาวกับฮ้อนมาปะทะกั๋น เมื่อเจ๊าจะทำหื้อมีหมอกนะ แต่ก็ยังเป๋นกำว่าพยากรณ์ พยากรณ์แปลว่า บอกล่วงหน้า หรือว่ายังบ่แน่บ่นอนเนาะ ตี้แน่ๆ วันนี้กิ๋นข้าวแลงหรือยัง เนาะ อ้าว โทรเข้ามาได้เด้อ โยมป้อโยมแม่ 063 163 9950 ถ้าใผบ่โทรมา จะอู้กับป้อหนานเด้อ ถ้าอู้ป้อหนานนี้จะเมินติดลมไป แต่ว่าก็เกียบล้ำเวลาไป เอา ป้อหนาน บ่มีใผโทรมา ป้อหนานโทรเข้ามาได้ 063 163 9950 ป้อหนานสายัณ สัญญา บ่ใจ้กา ป้อหนานสายัณเนาะ วัดอย่างนึ่ง เจริญพร ป้อหนาน ครับ ขอกราบแตบใต้ไหว้สาบารมีธรรมท่านเจ้าด้วยความเคารพอย่างสูงครับ ลูกหล้าครัวค้อนเนาะท่านเจ้าเนาะ ได้ตึงเฮือนได้ตึงตี้นะท่านเจ้า อู้ได้สบายนะท่านเจ้าเนาะ จ้ะ เฮาเปิดโอกาสหื้อเปิ้นแล้วเนาะ ครับ ก็นะ ผมก็ใค่ฟังญาติธรรมเปิ้นแสดงความคิดความเห็นสนทนาธรรมต๋ามก๋าน มันก็ได้ความปีติปราโมทย์ ได้มีจิตใจ๋สดชื่นแจ่มใสนะครับ เฮาได้ฝันหันพระสงฆ์องค์เจ้ายังดีใจ๋นี่ เฮาได้สนทนา ได้ปรารภท่านเจ้า ก็เป๋นบุญเป๋นกุศลครับ ธรรมสักษา ท่านพระคุณเจ้า ครับ อู้เถิงเรื่องตี้ท่านเจ้าว่า เตวดาหมดอายุขัยแล้วมาเกิดในโลกมนุษย์เฮา มันมีตึงเตวดาขี้โกงก็มีนะท่านเจ้าเนาะ เตวดา อันนี้เฮาก็บ่หันเนาะ นั่นนะ เปิ้นว่าอย่างอั้นนะ ผมก็ว่า เออ เตวดาก็มันก็ใค่มาเกิดเป๋นมนุษย์เหมือนกั๋นท่านเจ้า ว่า โอ้ ถ้าเกิดเป๋นโลกมนุษย์นี่ โอ้ มีสบายทุกอย่าง อะหยังก็อยู่ในโลกมนุษย์เมืองคนหมด แม้แต่ว่าเจ้าตี้ก็ใค่มาเกิดเป๋นมนุษย์ ว่า โอ้ เกิดเป๋นมนุษย์นี่สบาย บ่ต้องรอกิ๋นกับใผคนนั้นเอามาสังเวยมาบวงสรวง เซาะกิ๋นคนเดียว อะหยังก็มีในโลกมนุษย์หมด อ่ะ ป้อหนาน ครับ ไหว้สาท่านเจ้า แต่ว่า ตะคืนนี้ตุ๊ผ่อรายก๋านตี้ในยูทูบนะ ระหว่างพุทธศาสนา ผ่อเด้อ ครับ พุทธศาสนา พราหมณ์ ผี คนเฮานับถืออะหยังมากตี้สุด ถ้าอู้เถิงความเชื่อเนี่ยนะท่านพระคุณเจ้า ผมว่าผีนะ ผีจะนักกว่า แม่น ถูกต้อง แล้วก็พราหมณ์ คือพุทธนี่มันเป๋นความจริงและเหตุผลท่านพระคุณเจ้า มันบ่ใจ้ศาสนาแห่งความอ้อนวอน จะบ่ใจ้ศาสนาแห่งก๋านขอนะท่านพระคุณเจ้า ต๋ามตี้ผมได้ฟังท่านเจ้าได้เทศนาอธิบาย บ่ว่าจะเป๋นอรรถกถาจารย์ในพระไตรปิฎก ส่วนมากจะเป๋นความจริงและเหตุผลหลัก อินทปัจจยตาหมดท่านพระคุณเจ้า มันบ่มีแม้แต่ข้อเดียวเลยตี้ว่าอ้อนวอนขอแล้วก็จะบังเกิดขึ้น นี่ผมบ่ได้พาดพิงเถิงความเชื่ออย่างอื่นนะ แต่ต๋ามทัศนคติของผมนะครับท่านเจ้า เอา อันนี้เฮาก็จะอู้ในตั๋วบทสรุปเนาะ ครับ เจ้า เจ้า คือก็กำว่าผีนี่นะ ครับ ศาสนาผีนี่นะ ครับ มันแฝงไป มันมีมาก่อนนะ มันแฝงไปทุกศาสนา และมันมีอำนาจเหนือกว่าทุกศาสนาก็ว่าได้ มีครับ ฮิตก็มีหรอก หมายเลข 13 อะ ลัคกี้นัมเบอร์อะครับ มีอยู่ครับต้านเจ้า แล้วป้อหนานลองสังเกตดูว่า พุทธเนี่ย ศาสนาพุทธแท้ตี้จริง ถ้าเฮายึดหลักกำสอนของพุทธองค์นั้นบ่มี บ่มีเลยครับต้านเจ้า บ่มี เรื่อง บ่มี เรื่องผี ครับ แต่ผู้คนเฮาเนี่ย ไปนับถือมันมาแฝง อย่างเช่น เฮาไปไหว้หลวงพ่อโตเอี้ย ท่านพระคุณเจ้า คือจาวพุทธของเฮาเนี่ย ไปติดอยู่ตี้ก๋านขอ ถ้าขอบอกว่า ข้าพเจ้าหรือเกล้ากระผม ขอถึงธรรมที่ท่านเจ้าได้ถึง หรือขอได้รู้ธรรมที่ท่านเจ้าได้รู้ อันนี้ผมศรัทธากับผมเจื้อ แม้ว่าท่านพระคุณเจ้าเปิ้นมีธรรมะเปิ้นศึกษา ผมขอได้ถึงธรรมะตี้ท่านพระคุณเจ้าได้ฮ่ำเฮียนศึกษา ได้มีส่วนร่วม ได้ฮู้ ได้ถึง อันนี้ ตุ๊เจ้าอู้นี่มันยังบ่สุดเตี้ยนะ ป้อหนาน ว่า อย่างว่าหลวงพ่อโสธรนี่เนาะ ฮะ กำว่าพระพุทธเจ้าหายไปไหนล่ะ มันบ่ฮู้เถิงหลักธรรมคำสอน แต่ไปยึดตั๋วทองคำ ตั๋วขององค์พุทธรูป เออ มันเป๋นผีก่อ ก็คนตี้ไปขอน่ะ เห็นว่าคงเป๋นความศักดิ์สิทธิ์อะ อ้อนวอนและขอได้อะต้านเจ้า อ้อนวอนนี่เป๋นอะหยังอะ ท่าน ก็เป๋นผี ท่านพระคุณเจ้า อันนี้นะ ผมจะแสดงทัศนคตินะ ท่านพระคุณเจ้า ได้ ได้ เจ้า อย่างผมบ่ได้อ้างอิงว่าวัดใดวัดนึ่ง หรือองค์ใดองค์นึ่ง มีอย่างนึ่งตี้ว่าคนไปกราบไปไหว้แล้วขอเลขก็ดี ขอความสำเร็จก็ดีอะ มันไปนักอะ ท่านพระคุณเจ้า มันไปเป๋นร้อยเป๋นพันน่ะ มันก็จะถูกคนสองคนนักอะ แล้วคนสองคนนี่มันก็จะไปแพร่กระจายข่าวว่า อู้ เปิ้นเด่น เปิ้นดี เปิ้นดังแน่แต๊ๆ แล้วคนตี้มันใค่ได้อะ มันก็บอกว่าไปเยียะจาใดหื้อเถิงได้อะ ก็เอาพวงมาลัยไปก่า เอาดอกมะลิไปก่า ไปขอเปิ้นน่ะ ก็มันไปเป๋นร้อยๆ มันก็ถูกคนสองคนน่ะ มันก็เป๋นความจริงแล้วเหรอต้านเจ้า มันบ่ใจ้ถูกกู้คนหรอกต้านเจ้า เจ้า แม่น ก็ปาด สมมุติว่าเลขหวยมันมี 1 เถิง 100 อ๋อ ก็มันไป 100 คนน่ะ มันก็จะได้สองสามคน ก็มันก็ถูกแล้วเหรอ มันสองสามคน เพราะเลขมันมี 100 ตั๋วต้านเจ้า นั้นเป๋นความบังเอิญมากกว่าต้านพระคุณเจ้า อันนี้ผมจะอู้อันตี้ผมได้ยินมานะต้านพระคุณเจ้า เจ้า มันมีคนไปขอเจ้าทรง เจ้าทรงก็เข้าแล้วว่า เออ อันจ้างลุงมาขอเลขขอหวยแหน่เต๊อะ เจ้าคนคนนั้นมันก็ใค่จะรำคาญมาว่า สุมาเต๊อะต้านเจ้า ไหว้สาเนาะ กำบ่ปอใค่ตะใด มึงบ่มีปัญญาเซาะว่าหากิ๋นละกา ตี๋นมือมึงก็มี มึงยังบ่ไปเซาะเยียะเวียกเยียะก๋าน มึงยังมาขอหยังก้าเลขหวย ถ้ากูบอกได้กูก็แตงเมินละกาอะ แล้วผมก็ว่า โอ้ มันว่าเถิงขนาดนี้แล้วยังไปอยู่กาเนาะ แล้วยังไปอยู่กา เปิ้นว่าเถิงถ่องแก๊ถ่องแก๋นอย่างอี้แล้วยังไปอยู่กาเนาะ แต่ว่าเปิ้นบอกแม่น ก็แล้วเปิ้นบอกแม่น แล้วเปิ้นบอกขี้เลข พอมันจดมาเป๋นบ่ารุ่นบ่าจุ๋นน่ะ แล้วมันก็อย่างใดอะ 100 มันก็จะถูกคนสองคนนะ ต้านพระคุณเจ้า เพราะนั้นกันเดี๋ยวจะออกไปนอกประเด็นนัก ก็คือ ครับ ในตี้นี้ตุ๊เจ้าจะหันว่ามันแฝงขึ้นมา แท้ตี้จริงศาสนาดั้งเดิมของผู้คนเฮาทั้งโลก บ่ว่าศาสนาไหนก็ต๋าม มันเป๋นผีมาก่อนเนาะ เนาะ ความเจื้อจากผีมาก่อนเนาะ ต้านเจ้าเนาะ ผีมาก่อน ว่า ครับ ตี้หั้นตี้นี่มีผีสางนางไม้ต่างๆ นานา แต่ถ้าตางพุทธศาสนา มันบ่มี แต่ บ่มีครับ บ่มี มันมีอำนาจในก๋านประพฤติ ในก๋านปฏิบัติอะ เอา ไปเอาส้อนเอาขวานมันเสียเด้อ ขวานมันตกตี้หั้น นี่เป๋นอะหยัง ของพราหมณ์เนาะ เป๋นความเจื้อ เออ ครับผม ของพราหมณ์ ครับ ถ้าว่า ของพราหมณ์ บางครั้ง ครับ บางคราว โอ้ มันก๋ายตี้หั้นแล้วเขาว่ากั้นกั๋นน่ะนะ ผีตั๊กผีตอ มันเมื่อย มันไข้ อ้าว เขาก็ไปเลี้ยง เลี้ยงแล้วมันก็หาย ว่าน่าเจื้อ มันก็เป๋นตี้เจื้อ มันใค่จะย้อมจิตย้อมใจ๋กั๋นหาต้านพระคุณเจ้า อันนี้แหละ ตุ๊เจ้าก็พยายามจะศึกษาว่า สิ่งเหล่านี้มันแฝงกั๋น มันเอื้อกั๋นอย่างใดนี่เฮาก็บ่เข้าใจ๋ ครับ แต่พุทธนี่เปิ้นสอนหลักคำสอนจริงๆ นะครับ จะหื้อเฮา ครับ เดี๋ยวว่าเอาเฮายากจ๋นเนี่ย อย่างถ้าเปิ้นเอาหลักความถูกต้องแต๊ๆ ของหลักพุทธศาสนา ความยากจ๋นมันแก้ได้ด้วยความพยายาม วิริเยนะ ทุกขมัจเจติ แต่มันก็ป๊นได้นะ เปิ้นตุ๊กข์ป๊นยากนะ แต่คนเฮามันบ่เอาอะ มันจะเอาขออย่างเดียวอะ ท่านเจ้าเอ๋ย เจ้า เพราะนั้น เวลาหมดละ ไหว้สา ติดลม ครับ ขอกราบแทบใต้ไหว้สาบารมีธรรมท่านเจ้านะครับ กราบไหว้สาครับ อาทิตย์หน้ากลับมาฟังกั๋นใหม่เด้อ ป้อออกแม่ออกศรัทธา ขออยู่ดีมีสุขเด้อ อายุมั่นยืนยาว อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ ออกอากาศ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จัง